สวัสดีค่ะ มื้อนี้มาพ้อกันกับจอยเด้อค่ะ วันนี้จะพามากินตำมาม่าใส่กุ้งสุกค่ะ ตำเองคือเก่าล่ะจ้า คิดอยากมาม่าเนาะค่ะเนาะ เอากุ้งก่อนเลยค่ะ กุ้งตัวบ่ใหญ่ปานใดดอกจ้า เพราะว่าไปมันเบิดพอดี ก็เลยได้แต่กุ้งตัวน้อยจ้า บ่ได้ผัก ผักกับบ่มี เผ็ด ว่าตำบ่เผ็ดเด้เนี่ย กินกุ้งเลยค่ะ สองตัวโลด เผ็ด